เฮาน่ะมันไม่ได้ทุนมาแต่ดั้งเดิม คือเฮาตั้งแต่เริ่มแรกเฮาก็ใช้จอบขุดอยู่แล้ว ทุกจอบนี่ มันละเฮ็ดให้เฮาได้ความสุข สำหรับข้อยได้ ขุดไปคิดไปว่า เออ เฮาละปลูกเผลอ เฮ็ดแนวเลอเฮายังละได้กินแล้วก็ได้ทาน ได้ขาย หลักๆ เฮาก็ต้องได้กินแล้ว อันเลอที่เฮามีได้เฮาก็ต้องได้ซื้อแม่นบ่ ครับ ก็ต้องบอกเดียวว่า ได้กินแน่ ได้หายแน่ ได้แบ่งปัน จ้ะ แนวพี่น้องแวะเวียนมานี่ก็เอา เฮาก็เอาของที่สวนเฮาตะเด้อ สำบายใจจ้ะ สำบายใจ มันเฮาตื่นเช้ามาก็อยู่นำสวน เห็นพวกผักหญ้าคาไทยเฮาแบบว่าเขียวชอุ่ม คือเรียกว่ามือเฮาสองข้างนี่นะ เฮาเฮ็ดผลมาก็อันสำเร็จทุกอย่าง ขึ้นมาเฮ้อเป็นผลผลิตให้เฮาเห็น ก็แนวต้นอันนี้ละ ข้อยปลูกได้ 2 ปี ปีที่ 2 ละเห็นละเป็นมะละนะ เริ่มเป็นเบิ่งละ ข้อยก็เลยมาคิดซะว่า ปลูกกล้วยเฮ้อต้นไม้ต้นที่อยู่ใกล้เคียงนี่ เฮ้อมันได้ดูดกินน้ำเลี้ยงน้ำอันนี้มัน เฮ้อซอยเลี้ยง เพราะว่าต้นกล้วยเนี่ยมันนะ เอานำความชุ่มชื้นมาเฮ้อจ้ะ ความรู้มีได้ดอก แต่ข้อยก็คิดว่าต้นกล้วยมันแผ่ออกไปเป็นโฮมเฮ้อหั่นน่ะ แนวนี้ละ ครับ จ้ะ ก็เลย โอ้ คือปลูกคือเดียว อย่างน้อยก็แนวว่าเสื้อฝุ่นเนาะ เฮาเสื้อมีโทมีเถิง มันก็ได้อันเลี้ยงเดียว ครับ ยื้อซอยอายุเฮ้อเติบโตขึ้นนำเดียว ข้อยมีได้ความรู้ทางนี้ มีแล้วก็มีได้ไปอบรม มีได้ไปเผลอ ครับ ข้อยแค่คิดเองว่า หมู่บ้านเฮาน่ะ เฮ็ดแนวเลอเฮา หมู่บ้านเฮามักเผลอ ครับ มักกินเผลอ บริโภคเผลอที่แบบว่าปลอดสาร พยายามที่ว่าปลอดสารที่สุด ครับ คือข้อยละหดใช้แต่พวกขี้หมูหั้นนะ ขี้หมูก็แนวนั้นละ ครับ คันขี้หมูเจ้าของมีพ่อ ข้อยก็ไปขอซื้อนำเพื่อนบ้าน แล้วก็น้ำหมักข้อย อ่ะ ไปต่อเนาะพี่ใบเนาะ ไปต่อ ปลูกบักม่วงแล้ว คันบักม่วงบ่ได้ราคา พี่ใบว่าสิเฮ็ดจั่งใดก่อ ฮะ สิเลี้ยง ว่าสิเลี้ยงไข่มดแดง จ้า อบรมก็บ่ได้ไปอบรมแต่ไสมา แต่ว่าฮู้เอาเอง จ้า เฮ็ดนา คิดเอง ปี เอา จ้ะ ปีหนึ่งได้หลายปานใด เอาเฮ็ดนาเฮ็ดข้าวเฮา เฮ็ดนาก็ปีละ คันรวมหมดทั้ง 10 ไร่เนี่ยนะ มันออกมาผลผลิตออกมาไม่ดี คือได้ประมาณ 200 เข้าหนึ่งจ้ะ โอ้ จริงๆ แล้วมันต้องได้กว่านี้ แต่ก็เลยเปลี่ยนแปลง ครับ ดัดแปลงออกว่าไหนๆ ก็มีได้ข้าวแล้ว ลงทุนผัดหลายบัดนี้ผัด ไร่หนึ่งไร่หนึ่งผัดค่าอันปุ๋ยผัดเป็นหลายกระสอบ ครับ ก็เลยเปลี่ยนแปลง จ้า ปกติแล้วนี่มันงามหรือบ่งาม เอาเข้าเอา มันบ่งามจ้ะ เวลาฝนตกมันสิมีน้ำอยู่ พอฝนหยุดตกมันก็บ่มีช่วง แห้งเลย จ้า ป๊าด ส่วนอันแถวสวนบักม่วงนี่ เฉพาะบักม่วงเฮาเอาพี่ใบครับผม นี่ จ้ะ ปลูกห่างกันหลายปานใดนี่ เอาจักเม็ด ก็บ่ได้ว่านั่นอีก กะเอาคือเก่า โอ้ กะเอา จ้า ลงไปหลาย ประมาณหลายต้นบ่ จ้ะ จักไร่ จักไร่เฮาปลูกจักไร่บักม่วงนี่ เอา ก็แบ่ง เฉพาะบักม่วง แบ่งเป็น 4 ไร่จ้ะ 4 ไร่ จ้ะ นะครับ ไฮ่นาก็ประมาณนี่ล่ะ 4 ไร่กว่า 4 ไร่กว่า ทางนี้ก็ 4 ไร่กว่าคือกัน จ้ะ แล้วก็พี่ใบก็ปลูกหยังแซมแน่ นอกจาก จ้ะ บักม่วงแล้วนี่ ก็ยามมันฝนก็มีปลูกหญ้า ปลูกหญ้าแล้วก็ปลูกถั่ว อ๋อ ปลูกหญ้า จ้ะ ปลูกถั่วแล้วก็ปลูกอัน ปลูกหมากกระเจี๊ยบ ครับ ที่มีโครงการเข้ามาแน่กะขอนำเขามาปลูกนำ ครับ จ้ะ มีเป็นผสมผสาน โอ้ ผมสิทวนให้พี่น้องฟังใหม่เด้อพี่น้องเด้อ พี่ใบเว้าว่าหั่น ปลูกบักม่วงแล้ว ก็มีปลูกหญ้าให้งัวให้ควาย ปลูกบักถั่วดินนำ จ้ะ แล้วก็กระเจี๊ยบ จ้ะ เนาะ มันเก็บ โอเค เอาหมดพอดี เฮาย่างไปเบิ่งหม่องใดอีกพี่ใบ พาไปเบิ่งแน่ เอาไป พาเยี่ยมสวน จ้ะ พาเที่ยวสวนแน่ ก็สิแดดๆ จักหน่อยเด้อพี่น้องครับ ระหว่างที่เฮาถ่ายทำนี่ แดด แดด แดดอีหลีนี่แหละ นี่บักม่วงเพิ่นก็ดกๆ เด้อพี่น้องครับ บ่มีระบบน้ำหยังทั้งสิ้นเลย ปลูกได้ผ่านมาได้จักปีแล้วพี่ใบ บักม่วงเฮา ก็ 5 ปีแล้วจ้ะ หก เป็นสายพันธุ์หยังแน่ครับ แก้วขมิ้น แก้วขมิ้น แล้วก็อันน้ำดอกไม้ น้ำดอกไม้สีทอง จ้ะ แล้วก็มะม่วงสามฤดู สามฤดูด้วย มันเป็นต้นพันธุ์ที่เฮาซื้อมา คือเฮาเฮ็ดเอง จัดการเอง เพาะเอง พี่ใบ ทั้งเพาะเอง ทั้งอันนี่นำ ครับ ทั้งเพาะ แล้วก็ทั้งอันซื้อเพิ่น ซื้อเพิ่นนำ จ้ะ ต้นพันธุ์เนาะ จ้ะ โอ้ ป๊าด เบิ่งพี่น้องครับ ผ่านมาได้จักปีก่อนแล้วฮะ กะ 6 ปีนี่แหละจ้ะ 6 ปี ปีนี้พี่น้องครับ จ้ะ เนี่ย ย้อนไต่ซ้ายอยู่ ต้นก็บ่สูง เก็บง่ายนะครับผมนี่ จ้ะ บักม่วง โซนทางนั้นมันสิเป็นดอก อันน้ำดอกไม้จ้ะ ฝั่งนั้น โอ้ น้ำดอกไม้ แบ่ง จ้ะ โซนอยู่เนาะ แบ่งล็อก จ้ะ ดก แล้วก็ในพื้นที่เฮาก็เลี้ยงงัวนำเนาะพี่ใบเนาะ จ้า นี่เบิ่งเด้อพี่น้องเด้อ ต้นน้อยๆ น่าจะเป็นกิ่งตอนเนาะ บักม่วงนี่ จ้า กิ่งตอน ตอนแด่อัน แล้วก็อันเอาเม็ดมันกา แล้วก็ข้อยก็เสียบยอดนำ เสียบยอดเฮ็ดเองเลย จ้า ป๊าด พี่ใบคือเก่ง ลองผิดลองถูก คือเดี๋ยวอันติดแน่ โอ้ ตายแน่ก็มี งานจังซี่เป็นงานผู้ชายเพิ่นเนาะ บัดนี้ จ้า แต่ โอ้ พี่ใบก็เป็นผู้หญิงก็เฮ็ดได้เนาะ จ้า นี่เบิ่งเด้อพี่น้องเด้อ อันนี้เป็นมันน้ำดอกไม้ โอเค สำหรับสวนนี่แปลงนี่เนาะ จ้า พื้นที่ประมาณ 4 ไร่เนาะพี่ใบเนาะ นี่นะ ซุมนั้นแห่งนั้น เออ นะ ประมาณนี้ นอนดินจ้า เดี๋ยวเฮาเบิ่ง ขึ้นไปเบิ่งสวนเทิงๆ ที่พี่ใบ เป็นทางเข้ามาหม่องเถียงหม่องที่พักอาศัยเฮาเนาะ จ้า ขึ้นไปเบิ่งว่าพี่ใบเฮ็ดหยังไว้แน่พี่น้องครับ จ้า แต่ว่าผมบอกไว้ก่อนเลย สวนเทิงๆ นี่งามกว่าหม่องสวนบักม่วงนี่ซ้ำ พี่น้องครับ ไปติดตามกันพี่น้องไป จ้า มันกำลังเริ่มจะซับ อันสวนเทิงๆ นะ บัดที่นี่การที่เฮาปลูกแล้วนี่ ผลผลิตออกมา สมมุติมะม่วงออกหน่วยสิบ่ล่ะ เฮาก็แบ่งปัน เฮาก็กินแน่ แม่น แล้วก็เหลือจากนั้นเฮาไปขาย แม่น โอ้ อันนี้นะลูกหลานมาหนไปหลายเทื่อแล้ว ครับ ลูกหลานพี่น้องมากัน เพื่อเอารถส่วนตัวมาก็คือสิได้หลายแด่ โอ้ เอาไป ใส่กระบะใส่หยังไป เมื่ออาทิตย์ก่อนก็พี่น้องลูกหลานน้องทางเมืองกาญมา ครับ แต่กรุงเทพฯ ก็พอเดี๋ยวเอาโทษละกระต้ากระต้านั่นเนี่ยลงมาเก็บแล้วก็เอาขึ้นไป โอเค มาโซนอันยับขึ้นมาจักหน่อยเนาะพี่ใบเนาะ อันนี้เป็นการปลูกถั่วดิน นี่พี่น้องครับ พี่ใบเพิ่นกำลังหลกถั่วดินให้เบิ่ง ถึงฤดู โอ้ สมาหน่วยใหญ่เด้อพี่ใบ ตรงนี้ป๊าด ขาวจันทร์พานนี่พี่น้อง เบิ่งเด้อ บักถั่วดินพี่น้องครับนี่ เป็นดินไฮ่นาเฮาธรรมดานี่พี่น้องครับ เอาพี่ใบปลูกได้งามปานนี้ หน่วยเป่งหน่วยใหญ่สิ เฮาใส่ปุ๋ยหยังแน่เอา กะเสื้อแต่แก่นปุ๋ยอันสูตร 15 นั่นล่ะจ้ะ อิหยังก็ ปุ๋ยสูตร 15 เสมอ สูตรเสมอ จ้ะ 15 สามตัว จ้ะ โอ้ย เบิ่งเด้อพี่น้องเด้อ เบิ่งแน่ เสื้อเทศเดียวแล้วจบ แล้วก็ไม่ได้ฉีดยาเพลิได้ เทศเดียวเลย จ้ะ โอ้ ดูแลง่ายเนาะ ไถกบเลยจ้ะ เบิ่งเด้อพี่น้องเด้อ ถั่วดินพี่น้องครับ นี่พี่ใบเพิ่นปลูกไว้ ก็ปลูกใส่ไฮ่นา ไฮ่เดียวเอาเจาะนี่แหละ จ้ะ บ่ต้องไปปลูกหลายเนาะ จ้ะ นี่เบิ่งแน่พี่น้องนี่ ว่าแม่นเว้าเอาเด้อพี่น้องนี่ เบิ่งเอาเด้อนี่ เบิ่งด้วยสายตาในภาพในคลิปนี่นะ หน่วยใหญ่ๆ พี่น้องครับนี่ เบิ่งแน่ จ้ะ บักถั่วดินพี่น้องครับนี่ เอาไปต้ม ปลูกมาถั่วดินมัน ครับ ไม่ได้ดูแลยากดอก โอ้ ง่ายๆ อยู่ สำหรับอายุมันพี่ใบครับผม เฮาปลูกได้จักมื้อจักเว็นมันจังออกหน่วยเอา จำได้บ่ อันนี้นะ มีได้จำ แต่ว่าเฮาปลูกแล้วก็คือมันดูแลไม่ยากคืออันอื่น ครับ ถั่วนี่ เออ เพราะว่าเริ่มแรกเฮาก็ไถตาแดดซะก่อน เออ ไถตากแดดจังซี่ล่ะ จ้า ไถตาแดดได้ 2 อาทิตย์ แล้วก็มาไถอีกรอบนึง แล้วก็ปั่น ครับ แล้วก็ยกร่องกันโดยจก เอาเสียม เอาจ้า เสียมบักจกเฮานี่แหละ จ้า ยกมือเอง ยกร่องเลย แล้วก็ปลูก แล้วก็ไม่ได้ค่อยเอาน้ำเฮาเพิ่ออาทิตย์ละเทื่อ ครับ อาทิตย์ละเทื่อ แค่นั้นละจ้ะ เม็ดพันธุ์เฮานี่เอามาแต่ไส ก็เม็ดที่เฮาเก็บไว้นี่ละ จ้า โอ้ เก็บไว้เลยๆ เอาไว้ เก็บไว้ เอาไปปลูกต่อไปเนาะ จ้า รุ่นต่อไป เอา ปิดไปนำแล้วเนาะ ครับ พี่ใบ พื้นที่ยับขึ้นมาอีกจักหน่อย หลังจากสวนแปลงบักถั่วดินเฮา บัดทีนี้หม่องนี่มันเป็นสาที่เฮาเลี้ยงปลาแม่นบ่ จ้า พี่ใบเลี้ยงปลาหยังแน่ครับ เลี้ยงปลาก็เลี้ยงปลาธรรมชาตินะ เวลาน้ำฝนมาปลามันมานำๆ เนาะ ครับ กะเวลามันถือโต่งถือนั้นเฮากะ บางส่วนหนึ่งเฮาก็กิน ครับ หาย แล้วกะคันตัวน้อยเฮาก็ลงสระ โอ้ ลงสาทางหลังนี่เนาะ จ้า พื้นที่ก็สิน่าประมาณถึงไร่หนึ่งบ่เนาะ หม่องสาหม่องนี่ ประมาณไร่ปลายจ้ะ ไร่กว่าๆ จ้า บัดทีนี้พี่เบิ่งเด้อพี่น้องเด้อ เบิ่งตามภาพ อยู่ในภาพตอนนี้พี่ใบเพิ่นเฮ็ดสาอยู่ไว้ลูกกลาง เอาสาไว้กลางแล้วมีการเลี้ยงสัตว์เลี้ยงหยังนำแน่ เลี้ยงเป็ดเลี้ยงไก่เนาะพี่ใบ จ้า เนาะ เลี้ยงหมู เลี้ยงหมูนำ เป็นหมูบ้านหรือหมูพันธุ์ หมูป่า หมูป่าจ้ะ โอ้ ครับ ครับ ไป พี่ใบเฮาไปต่อบัดทีนี้ นี่ จ้ะ นี่พี่น้องครับ ไป ดูมันคัก เก็บบักถั่วดินปั๊บแล้วก็เฮ็ดคลิปไปนำพี่น้องครับนี่ เอาเฮ็ดสดๆ เร็วๆ เลย แต่ว่าสะออนเป็นตาสะออนหลายอีหลีพี่น้องครับ บักถั่วดินเป็นหน่วยใหญ่ๆ พี่น้องครับ นะครับ นี่คือที่พักอาศัยเนาะ เป็นหม่องที่ จ้ะ พักอาศัยหรือเถียงนาบ้านเฮา คนอีสานบ้านเฮาสิเอิ้นเถียงนา จ้ะ นะครับ นี่หม่องที่พักอาศัยนะครับผม นี่ อยู่ง่ายๆ นะครับ มาค่ะ ที่พักอาศัยก็ต้องอยู่ที่เนินที่สูงเนาะ ไป นำไปครับพี่น้องครับ นี่ มาฮอดหม่องนี้ก็เป็นบักขามเลียน บักขามเทศนะเพิ่นเนาะ มันน่ะดกดก โอ้ มันดีเด้ ครับผม นี่ จ้ะ โอ้ ซิม ได้เรื่อง มันน่ะ แล้วเนาะ ฟักใหญ่ฟักอันมันดี ไป ย่างขึ้นไปเบิ่งชมสวนด้านบนนะครับ สวน จ้ะ ด้านบนนี่ก็สิเป็นเรื่องราวของผสมผสานคือกัน เดี๋ยวมีหยังแน่ไปเบิ่งกันพี่น้องครับ พี่ใบครับ ฝั่งซ้ายมือเฮานี่เป็นคอกงัวคอกควายแม่นบ่ จ้า ถือว่าเป็นหม่อง หม่องที่ผลิตปุ๋ยให้เฮาบ่นี่ จ้า เนาะ ภาษาอันนั้นปุ๋ยจะใส่ต้นไม้ ครับ จ้า ใส่ต้นไม้ทุกชนิด เขาเอิ้นปุ๋ยคอกเนาะ ภาษาราชการเอิ้นปุ๋ยคอก ขี้งัวขี้ควายเฮาแหละพี่น้องครับ จ้า พื้นที่หม่องนี้ครับพี่ใบครับ ประมาณจักไร่ที่เฮาเฮ็ดเนี่ย ที่มาเห็นตอนเนี้ย อันนี้มันน่าจะเป็น 2 ไร่ 2 ไร่กว่าๆ เนาะ ทางเข้ามาจากปากทางไอ้ของที่พักอาศัยเฮาหม่องเถียงนา จ้า ขี้งัวก็เป็นอันนี้ละ แล้วก็เศษฟางที่เฮาหื้องัวกิน เฮาก็มาปก โอ้ จ้า ครับ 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 เอา บัดทีนี้ผมเห็นอันนี้ ผมเห็นพี่ใบปลูกของ บัดทีนี้ผมงึดหลาย ผู้อื่นอาจสิปลูกบ่เป็น ผมเห็นพี่ใบปลูกกล้วย บัดทีนี้เอาบักฮุ่งมาปลูกใส่ เอาบักเขือมาปลูกใส่ใกล้ๆ กันนี่ มันเป็นจั่งใด มันสิบ่หงำกันบ่ เอา พี่ใบ เอา มันก็ไม่ได้คิดเผลอมากมายนะจ้า แค่ว่า คิดว่า ต้นไม้ทุกชนิด เวลามันแห้งแล้งก็แล้งคัก อีสานบ้านเฮาเนาะ ข้อยก็เลยมาคิดซะว่า ปลูกกล้วยเฮือน เฮือต้นไม้ต้นที่อยู่ใกล้เคียงนี่ เฮือมันได้ดูดกินน้ำแล้งน้ำอันนี้มัน เฮือซอยแล้ง เพราะว่าต้นกล้วยเนี่ยมันนะ เอานำความชุ่มชื้นมาเฮือจ้ะ ความรู้ไม่ได้ดอก แต่ข้อยก็คิดว่าต้นกล้วยมันแผ่ออกไปเป็นฮ่มเฮือหั่นน่ะ แนวนี้ละ ครับ จ้า ก็เลย โอ้ คือปลูกคือเดียว อย่างน้อยก็แนวว่าเสื้อฝุ่นเนาะ เฮาเสื้อมีโทมีเถิง มันก็ได้อันเลี้ยงเดียว ครับ ยื้อซอยอายุให้เติบโตขึ้นนำเดียว ข้อยไม่ได้ความรู้ทางนี้ มีแล้วก็ไม่ได้ไปอบรม ไม่ได้ไปเผลอ ครับ ข้อยแค่คิดเองว่า หมู่บ้านเฮานะ เอ็ดเนาะเลอเฮา หมู่บ้านเฮามักเผลอ ครับ มักกินเผลอ บริโภคเผลอที่แบบว่า ปลอดสาร พยายามที่ว่าปลอดสารที่สุด ครับ คือข้อยละหดใช้แต่พวกขี้หมูหั้นนะ ขี้หมูก็แนวนั้นล่ะ ครับ คันขี้หมูเจ้าของมีพ่อ ข้อยก็ไปขอซื้อนำเพื่อนบ้าน แล้วก็น้ำหมักข้อย ข้อยก็ ไปเบิ่งน้ำหมัก จ้า เอา ก่อนสิไปหาน้ำหมักนี่ เว้าว่าหั่น พี่ใบอธิบายว่าหั่น พี่น้องครับ ปลูกถี่ๆ กัน ยัดใส่กันนี่ สามสี่ต้น อยู่ในใกล้ๆ กันเนี่ย เบิ่งเอาเด้อพี่น้องเด้อ เอาไปเป็นไอเดีย นี่มีบักพริกบักหยังเนี่ย ส่ำฝ่ามือคาศอกก็มีครับ ความห่าง มะเขือลาบปลากับลาบปลาก็ได้ มะเขือ เวลาให้ปุ๋ยก็ได้นำกัน จ้า ได้กินนำเดียว เออ นำเดียว พี่น้องครับ นำเดียวก็คืออยู่ใกล้ๆ กัน จ้า ด้วยกัน จ้า เอา เบิ่งแน่พี่น้องครับ อันนี้เพิ่นหว่านเมล็ดพันธุ์ไว้แม่ สิแม่นอันต้นกล้าบักพริกแม่นบ่นี่ จ้า นี่เห็นบ่ หว่านไว้พี่น้องครับ เอาไว้รุ่นต่อไป เสริมสดไปเรื่อยๆ จ้า โอ้ เนี่ย มันน้อยหน้ายักษ์ อันนี้กะ ได้กินแล้วผัดแซ่บ ได้กินกับข้าวแล้วมันเนื้อหนา เพลินก็เลยจาดเอา โอ้ จ้า เลยเอาเมล็ดเราทิ่มลงนี้ ครับ แล้วกะผลผลิตมันกะคือทดสอบเบิ่งกะคือกะโอเคอยู่ กะซับ บัดนี้กะเลยเว้าให้ลูกชายฟัง ลูกชายคนโตเพิ่นพออยู่สระบุรีพอดี ครับ เพิ่นก็เลยส่งมาเสริมเพิ่นอีก โอ้ ว่าเอ็ดรถแม่ ครับ บอกแนะนำแม่นะว่ามักนำอยู่ ครับ จ้า ที่นี่มาเห็นหม่องนี้นะครับ หลังจาก จ้า บักเขียบแล้วนี่ มาเห็นถังน้ำถังในนี่ เอา จ้า พี่ใบครับ การเฮ็ดเกษตรมันต้องมีเรื่องน้ำเนาะ เป็นสำคัญ ค่ะ เอา พี่ใบจัดการน้ำจังใดก่อน เอา เรื่องน้ำนะบ่ กะเจาะน้ำพลังแสง น้ำบาดาล จ้า น้ำบาดาล ใส่แผ่นโซลาร์เซลล์ จ้า ใส่โซลาร์เซลล์ขึ้นมา เดี๋ยวพี่น้องครับ หม่องเฮาที่อยู่หม่องสาที่เฮาถ่ายมาบางหันนะครับ จ้า ผม โซลาร์เซลล์ดูดขึ้นมานี่ จ้า ขึ้นถังนี่เลย จ้า แล้วก็เฮาก็เก็บเพื่อมัน เพื่ออุณหภูมิ ฆ่าเชื้อในน้ำ ก่อนที่เราไปหด ครับ จ้า คันหดโดยตรง สังเกตบ่หดโดยตรง มันก็สิเป็นโรคเชื้อราเพลินหลายจ้า อ๋อ จ้า เอามากักไว้ก่อน จ้า คันเป็นไปได้น่ะ กักไว้ก่อน บัดที่นี่เทื่อพี่เทื่อน้องเฮาผู้สิเริ่มต้นใหม่พี่ใบครับ บ่แม่น โอ้ กูสิมาเริ่มปลูกต้นไม้เลยดีบ่ คือสิมาวางระบบน้ำดีก่อน คือสิมาไถดิน เถาปรับดินปรับดอนซะก่อน ในสูตรของพี่ใบ พี่ใบเฮ็ดจังไดเอา เริ่มต้นเฮ็ดใหม่ๆ เลยเอา เริ่มต้นใหม่ๆ เลยนะ มีท่านได้นำ ข้อยน่ะ ครับ มีท่านได้นำ ครับ มาจากเอาน้ำที่ได้แต่สระ ได้บ่อปลานะ ครับ เอาขึ้นมาหดเป็นแปลง เอ็ดแปลงเล็กๆ น้อยๆ บ้านนี้กะคือมันกะงาม แล้วกะผักแรงผลักดัน เฮากะเอ็ดอยู่นำสวนนำปลูกกะใจเฮา ใจเฮาน่ะมัก ครับ เอ็ดแล้วอยู่ได้แล้วได้ความสุข แล้วก็เริ่มขยับขยายขึ้น ขยับขยายขึ้น ครับ บ้านนี้ก็เลยได้ความคิดว่า เจาะน้ำเอ็ดไปทางจะจริงจังลักษณะลองเบิ่ง เอาอีหลีเลย จ้า หาเธอว่า หาเธอมันละออกมาสำเร็จเธอเฮา ครับ เพราะว่าเจอพี่ใบนี่นะ มักทางการเกษตร โอ้ แต่ว่ายอมรับว่าความรู้ไม่ได้ ครับ ก็เลยว่า คือว่าเฮาฮู้มาในรูปแบบของพ่อของแม่สอนมา จ้า เป็นเกษตรแบบนั้น จ้า ครับ บัดทีนี้หวังบ่ใบครับ ตอนเจาะน้ำน่ะหวังว่าสิมีน้ำให้เฮาใช้บ่ เอา หวังสุดๆ โอ้ ว่าสิได้น้ำ จ้า หวังสุดๆ คือว่าภาวนาเลยก็ว่าได้ โอ้ เพราะว่าอัน มักคัก มัก โอ้ แบบว่าจนคิดว่าแนวอันได้โครงการมา เผลอมาว่ายื่นนำยื่นเพิ่นนี่ ยื่นเอกสารทุกสิ่งทุกอย่าง อย่าได้ที่สุด คือว่า โอ้ รู้แล้วว่าใจเจ้าของนี่คือมักทางนี้ ครับ ทางเกษตร ครับ ก็เลยภาวนา บัดนี้ได้จริงจังแล้วก็ฟื้นแล้วก็เริ่มเฮ็ดทีละนิดหน่อย อันพวกท่อเดินน้ำเผลอนี่ก็มีแม่นเฮ็ดเทื่อเดียวเด้ ครับ เพราะว่าทุนปัจจัยเฮามีได้ ครับ ก็เริ่มทีแรกก็เฮาก็ได้น้ำมาแล้วก็เฮาก็หดแต่ก่อนเด้ เอาขึ้นมาแล้วก็หดไปแต่ก่อน แล้วก็เริ่มนิดนิดหน่อยได้ถัง ซื้อท่อก็เทื่อละน้อยเทื่อละนิด เอามาโฮมเดียว ครับ ก่อนสิได้งบ จ้า จากหลวงเพิ่น จ้า เฮาลงทุนซะก่อน จ้า แต่ว่าคอยเฮ็ดไปทีละนิดทีละหน่อย จ้า ลงแรงนี่ล่ะ โอ้ย ลงแรงเอา ขุดเอาทุกตารางวา ทุกอันนี้นะขุดเอา ขุดเอา เฮ็ดเพิ่นก็ขุดเอาจ้า เดี๋ยวบักโจกเฮานี่ล่ะ จ้า เอา มีผู้ใดซอยแน่นี่ เอา กะกับแฟนนี่ล่ะ พ่อบ้าน เอา จ้า ซอยกันเนาะ สองคนจ้า เบิ่งพี่น้อง ไอ้ซุ่มเย็นคัก ระบบน้ำเพิ่นมี เพิ่นก็เปิดระบบสปริงเกอร์ จ้า อันปลูกผักหยังเนาะนี่พี่ใบเนาะ ผักเสี้ยนจ้า ผักเสี้ยนเนาะ เตรียมไว้เฮ็ด จ้า เป็นส้มผักเสี้ยนเนาะ จ้า โอ้ จ้า ได้จักมื้อแล้วครับพี่ใบครับตอนนี้ อันนี้นะ หากะได้ 3 อาทิตย์จ้า 3 อาทิตย์หนึ่งเนาะ หากะเริ่ม แปลง จ้า หากะได้ บัดทีนี้ดินเฮาพี่ใบครับ เดินทางมาถึงมื้อนี้ หรือตั้งแต่เริ่มต้นเฮ็ดใหม่ๆ เฮ็ดไร่เฮ็ดนามาอยู่นี่นะครับ จำปี พ.ศ. ได้บ่พี่ใบ ออกมาอยู่นี่จักปีแล้ว ปี พ.ศ. ใด พ.ศ. ค่อยเริ่มมาจริงจังมาอยู่เดี๋ยวนี้นะ หากะได้ 5 ปี 5 ปีนี่ ค่ะ แล้วก็มาเฮ็ดเถียงเฮา เฮ็ดบ้านเฮ็ดสวนอยู่นี่เลย แล้วก็โซนนี่นะ หากะมาเริ่มเฮ็ดได้จริงจังนะ หากะมาเฮ็ดได้ 2 ปีกว่า 2 ปีกว่า ค่ะ พี่ใบครับ มาเริ่มต้นใหม่ๆ ดินเฮาเป็นจั่งใดเอา แต่ก่อนเป็นป่าหน่อไม้แบบนั้นล่ะ ครับ จ้า เป็นป่าหน่อไม้ โอ้ เป็นเพราะว่าค่อยช่วงที่มื้อพ่ออยู่ คิดว่าโซนเฮานะ มันมีได้ผลแล้ว แล้วก็ค่อยๆ ก็ไปทำงานกรุงเทพฯ ครับ เที่ยวไปเที่ยวมาก็เลยว่า ดีกว่าว่าเอาป่าให้มันป่าฮกซื่อ ในฮกก็เฮ้อมันฮกเป็นหน่อไม้ เฮ้อเกิดผลประโยชน์ เฮ้อคนได้กิน ครับ จ้ะ ปลูกไว้ วันนี้ขึ้นมาแล้วล่ะ หน่อไม้ก็มีเป็นค้า หน่อไม้หมู่บ้านเฮามันได้ก็ได้อยู่เนาะ ครับ ก็เลยคิดเอาว่า เอาหน่อไม้ออกเส แล้วก็มาปลูกแบบผักพื้นบ้านที่เฮากิน ครับ จ้ะ เริ่มต้นที่คิดเอามาได้น่ะ มาปลูก เริ่มแรกก็ขุดบ่อปลา ขุดบ่อปลาก็ห้องโลงซอยสมทบ ครับ แล้วก็มาขุดแปลงปลูกเทื่อละน้อยเทื่อละนิด เทื่อละขยับขยายอันมากจนทุกวันนี้ละ เฮ็ดแต่น้อยไปหาหลาย เฮ็ดแต่ จ้า น้อยๆ พื้นที่เล็กๆ ไป จ้า เนาะ แรงล้นๆ ครับ และดินเฮานี่ปรับยากบ่พี่ใบครับ ดินนา กะยากพอสมควรอยู่จ้ะ เพราะว่า มันเป็นดินจั่งใด ดินนาเฮาเอา ดินอันนี้นะ ของทางมันส่วนมากเนี่ย ถ้าไปเอารถไถนี่มันสิเป็นหินอยู่ทั้งเตื้อ ครับ จ้ะ อ๋อ โซนนี่นะเป็นหินทั้งเตื้อ โซนนั้นนะ โซนค้า ครับ ต้นกล้วยมีค่อยสวยอันนี้นะ ครับ มันสิเป็นพะลานหิน โอ้ สังเกตเบิ่งโลด ต้นกล้วยน่ะมันละเป็นคูนๆ เพราะว่าค่อยขูดมาตั้งกล้วยซื่อ ครับ เฮ็ดเป็น จ้ะ พูนๆ ดินขึ้น จ้ะ หน้าดินนี่น่าสิเป็นดินทรายเนาะพี่ใบเนาะ จ้ะ ดินทราย ดินทราย แต่ว่าด้านล่างนี่สิเป็นหินภูเขา จ้ะ ตามที่ลักษณะภูมิประเทศแถวนี้เนาะ ค่ะ โอ้ นะครับผม โอ้ กล้วยก็กำลังงามเนาะพี่ใบเนาะ จ้ะ มา อันนี้แม่นหยังเนาะเนี่ยพี่ใบ ต้นหยัง เขาว่ามาเข็บหนาม โอ้ บักเข็บหนาม ได้กินจักเทื่อแล้วนี่ หากะเทื่อหนึ่ง โอ้ จ้ะ เป็นจั่งใดรสชาติมัน รสชาติมันจะออกหวานๆ เปรี้ยวๆ โอ้ จ้ะ กำลังดี บักเข็บหนาม จ้ะ โอ้ บักเข็บหนาม ครับ อ้าว ถือว่าเป็นการทดลองเนาะ จ้ะ แล้วก็ระบบน้ำ มันได้เพิ่นวางระบบน้ำ จ้ะ พี่น้องครับ ในระหว่างเส้นสายน้ำ ระบบน้ำจดเฮานี่สิมีบักพริกเนาะ จ้ะ ปลูกบักพริกไว้หลากหลายสายพันธุ์ ส่วนใหญ่ก็สิเป็นพันธุ์พื้นเมืองเฮา จ้ะ บักพริกพื้นเมือง พื้นบ้านเฮานี่ จ้ะ ระบบน้ำแล้วเนาะ ระบบภูมิอากาศ ระดับภูมิประเทศนะครับ พี่ใบครับ มีคนถามเฮาบ่ เอ้า เจ้าเฮ็ดจั่งซี้ เจ้าจั่งใดเจ้าสิไปขายให้ไผ มีคนถามเฮาบ่ จ้ะ ก็มีคนถามอยู่จ้ะ ครับ เพราะว่าข้อยก็ตอบไปว่า ถ้ามีได้ขาย ก็กิน ก็ปันพี่ปันน้องกิน แน่ว่าข้อยไปขาย ถ้าเจอพี่น้องหรือเจอแม่ค้าคือเดียว ข้อยก็สิถามว่า ของเจ้าราคาเท่าเลอ ข้อยแลกกินนำเจ้าได้บ่ เป้นเดียวกินได้บ่ เจ้าเอาบ่ คันเจ้าเป้นก็คือเป้น ข้อยว่าซั่นนี่นะ ครับ เพราะว่าเฮาหาย เฮาก็ต้องไปซื้อกินอยู่แล้ว ครับ ในเมื่อว่าเขาก็ขายอีกอย่างหนึ่ง เฮาขายอีกอย่างหนึ่ง ก็เลยแลกเปลี่ยนเดี๋ยวสิ เอาของเปลี่ยนกับของพี่น้อง จ้า โอ้ นะครับ พี่ใบครับ มาอยู่นี่ 4-5 ปีนี่ เป็นจั่งใด ชีวิตความเป็นอยู่ของเฮา ความเป็น จากที่เป็นสาวโรงงาน จากที่เดินทางไปทำงานต่างจังหวัด ไปอยู่ในเมืองหลวงแล้วเนี่ย เรามาอยู่ไฮ่อยู่นาสิเป็นจั่งใด เอา อยู่ไฮ่อยู่นาบ่ สำบายใจจ้ะ สำบายใจ มันเฮาตื่นเช้ามาก็อยู่นำสวน เห็นพวกผักหญ้าคาไทเฮาแบบว่าเขียวชอุ่ม คือเรียกว่ามือเฮาสองข้างนี่นะ เฮาเฮ็ดผลมาก็อันสำเร็จทุกอย่าง ขึ้นมาเฮ้ยเป็นผลผลิตให้เฮาเห็น ก็แนวต้นอันนี้ละ ข้อยปลูกได้ 2 ปี ปีที่ 2 ละเห็นละเป็นมะละนะ เริ่มเป็นเบิ่งละ ครับ จ้ะ เขามีแต่อยากอยู่บ้าน อยู่เมืองใหญ่ๆ ไปอยู่ในจังหวัดที่เขามีแต่งตัวงามๆ เว้าง่ายๆ พี่ใบครับ เออ เป็นหยังเฮาจั่งมาสิมาอยู่ไฮ่อยู่นา บ่ได้ทารองพื้น บ่ได้ทาปากแดงๆ เอาจั่งใดเอา จ้ะ มันมีมักจักเป็นแนวเลิศดอก อ๋อ แฟนก็เคยอยู่ แฟนก็เคยว่า อันเห็นเขาอันทาปะ ทาตา ปะแดง ตัวมีจะอ่อนเขาตี ตัวก็คือมีซื้อมาทาแน่ อันแฟนเว้านะ ข้อยก็เลยว่า เจ้าคบข้อยกับมื้อแรกเจ้าก็เห็นข้อยเป็นอันนี้ ข้อยก็เป็นอันนี้ ข้อยมีมักการแต่งตัว ข้อยว่า โอ้ ข้อยมักแบบพื้นๆ ธรรมดาธรรมชาติ ข้อยว่า ครับ คันจะฝืนให้ข้อยแต่งนะ ข้อยว่าซะนี่ มันฝืนยาก บัดทีนี้ตั้งแต่เริ่มต้นเฮ็ดมาพี่ใบครับ ผมอยากถามจากหัวใจเลิกๆ ของพี่ใบเลย จ้ะ ปัญหาที่พี่ใบหนักใจในการมาเฮ็ดเกษตรผสมผสานนี่มันมีบ่ เอา ปัญหาบ่ ปัญหานี่คือมีจริงๆ นะ ปัญหามันนะคือ ทุนเฮามีค่อยได้ แนวว่าเฮาอย่าเฮ็ดแบบว่า อย่าเอาต้นไม้ที่แบบว่าเฮาจะลงเป็นต้นไม้ เฮ้อมันเป็นแนวทาง เป็น เขาเรียกว่า คันสมมุติว่า แนวว่าปลูกต้นมังคุดซะนี่ก็อย่าเอาเป็นแถว ไปซะนี่ก็มันมีทุนมีถึง ครับ เออ กะปัญหามันก็คือนำทุน เฮาก็รู้อยู่ว่าเป็นนำทุน ก็เลยพยายามแบบว่า เฮ็ดเท่าที่ว่าเฮ็ดได้ ค่อยเฮ็ด ค่อยเฮ็ดไป ครับ ตราบเท่าที่แฮงเฮายังได้ก็สู้ไป ข้อยว่า ก็ถามว่าอุปสรรคบ่ ก็มีแน่ นิดๆ หน่อยๆ ครับ ก็มีเป็นเพิ่นแน่ว่า เฮาปลูกเพิ่นแน่ แนวคันตาย เฮาก็เอาหาต้นเพิ่นมาใหม่ ครับ ก็มี ก็คือว่าท้อบ่น่ะ ไม่เคยท้อ ครับ เพราะว่าเฮาคิดว่า ตราบเท่าที่เฮายังแข็งแรง ว่าแต่ขอว่าแข็งแรงนี่ คือละเฮ็ดสู้ต่อไป ครับ สรุปง่ายๆ ครับพี่น้องครับ ฟังพี่ใบเว้าเนี่ยคือเรื่องราวของปัญหาที่มี จ้า ก็บ่แม่นปัญหาที่หนักหนาสาหัสกัน คือเรื่องทุน เป็นธรรมดาเนาะ จ้า ปัจจัยเรื่องเงินเรื่องทอง จ้า ไม่ใช่สิ่งจำเป็น แต่ว่า จ้า ก็ขาดไม่ได้ ก็ต้องมี ค่ะ แต่ในแง่ของพี่ใบนะครับ เพิ่นก็สิ เว้าง่ายๆ ใจลึกๆ เพิ่นสู้อยู่แล้ว ค่ะ นะครับ ลูกชาวไร่ชาวนาสู้บ่มีถอยนะครับ ก็ค่อยเฮ็ดเป็นทีละส่วนเนาะพี่ใบเนาะ จ้า ค่อยเฮ็ดเป็นทีละหน่อย ทีละหน่อย เบิ่งสังเกตเบิ่งคักๆ มันก็ได้หลายอัน ครับ เผือกก็มี ครับ เอาเผือกก็มี ตอนปลูกนี่นะ มีท่านได้เผือก มีท่านได้อันคือฟักหอมเข้ามาได้ ครับ มันก็เป็นช่องเป็นช่องอยู่ โอ้ มี พอ ช่องได้อยู่ สักพักหนึ่ง ฟักหอมนี้มันก็ลามเข้ามา ครับ มันก็เลยมีเป็น มันปิดบังไว้ จ้ะ แต่ว่าอยู่ในนี้นะครับ จ้ะ ระหว่างร่องฟักทอง จ้ะ ฟัก จ้ะ มันสิมีเผือกนำ จ้ะ เบิ่งคักๆ นี่นะ อยู่สวนนี่นะ มันละได้ 10 กว่าประการ ครับ ได้หลายชนิด จ้ะ บักฮุ่ง กล้วย จ้ะ เวลาเอาไปขายกับรถซาเล้งกับหลายอย่างเต็มรถนั่นละ ครับ มะเขือเทศเผลอกันอยู่นี่ละ บางคนพี่ใบ จ้ะ ครับ เป็นปัญหาโลกแตกของคนเกษตรกรของเฮาเลย บ่ว่าสิเบิ่งในโทรศัพท์มือถือ เบิ่งในช่อง YouTube เบิ่งในแพลตฟอร์มหยังก็ซ่าง สิมีคำถามถามว่า โอ้ เฮ็ดเกษตรนี่ มันรวยบ่ เอา สำหรับอันพี่ใบซื่อ ตอนนี้น่ะ ตอบว่าคำว่ารวยบ่น่ะ มีรวย เพราะว่าอันเฮาน่ะ มันมีได้ทุนมาแต่ดั้งเดิม คือเฮาตั้งแต่เริ่มแรก เฮาก็ใช้จอบขุดอยู่แล้ว ทุกจอบนี่ มันละเฮ็ดให้เฮาได้ความสุข แต่ละค่อยได้ ขุดไปคิดไปว่า เออ เฮาละปลูกเผลอ เฮ็ดแนวเลอ เฮายังละได้กินแล้วก็ได้ทาน ได้ขาย หลักๆ เฮาก็ต้องได้กินแล้ว อันเหลือที่เฮามีได้เฮาก็ต้องได้ซื้อแม่นบ่ ครับ ก็ต้องบอกเด้อว่า ได้กินแน่ ได้หายแน่ ได้แบ่งปัน จ้า แนวพี่น้องแวะเวียนมานี่ก็เอา เฮาก็เอาของที่สวนเฮาตะเด้อ จ้า ตอบได้ถูกใจผมมากๆ เลยครับผม พี่น้องครับ คำตอบพี่ใบนะครับผม สิ่งที่ได้ไม่ใช่เรื่องเงินตรา แต่ว่าเราก็ได้เหมือนกัน แต่ว่าไม่ใช่ไปหวังเพื่อร่ำเพื่อรวยนะพี่ใบเนาะ จ้า สิ่งที่เป็นสำคัญก็คือเรื่องราวของความสุข ค่ะ ความมั่นคงทางอาหาร ถ้ามีอยู่มีกิน ค่ะ โอ้ สำคัญคัก ตอบถูกใจหลาย จ้า นะครับ แล้วน้ำหมักกะ ครับ กะเฮ็ดไว้ตลอด เป็นน้ำหมักหยังครับพี่ใบครับ น้ำหมักข้อยนะ ขี้หมู ขี้วัว แล้วกะมีอันพวกอันเปลือกไม้ เปลือกผลที่ย่อยสลายได้ ข้อยก็เอาลงนี้ ครับ จ้า เศษอาหาร เศษ จ้า พืชผักผลไม้เนาะ จ้า เอาลงนี้แล้ว จ้า เอาลงไปแล้ว จ้า เฮาเฮ็ดจั่งใดแน่ครับพี่ใบ เอาลงไปแล้วกะเฮากะ คือข้อยละเอาหมักลงไปเรื่อยๆ แล้วก็เวลาใช้เฮาก็ตักขึ้นมาแล้วก็ผสมน้ำที่เฮาอันเก็บกักไว้นี่ละ ผสมไว้แล้วก็ไปฉีดรด สิ่งที่พี่ใบเว้าก็คือ ซากพืช ซากสัตว์ ซาก จ้า ที่ เอาลงแล้ว ย่อยสลาย พี่ใบเอาอะไรลงอีก เอาน้ำใส่เข้าไป จ้า น้ำแล้วมีหยังอีก มันก็ไม่ได้ผลมากมายเด้ มีแค่นั้น จ้า มีน้ำกับอันสิ่งที่ว่าบางหัน จ้า โอ้ หมักไว้ แล้วว่าที่นี่ จ้า ขั้นตอนการเฮ็ด เอาไปใส่เฮ็ดจั่งใด ตักขึ้นมา ตักขึ้นมาเคิ่งบู แล้วก็เอาน้ำอยู่ในถังผสมอีก เพื่อมันเต็มถังจ้ะ ให้มัน แล้วก็ไป เต็มถัง ฉีดพ่นจ้ะ ใส่ง่ายๆ จั่งซั่นเลย จ้ะ ส่วนผสม จ้ะ โอ้ ก็ซ้ำว่ามีได้ความรู้ทางเกษตรนั่นละ โอ้ ก็คือ เอาความเข้าใจของเฮา จ้ะ ผลผลิตก็ตามที่เห็นนี่ละ ครับ ก็มีได้ผลมากมาย นี่เด้อพี่น้องครับ ก็จะเฮาใจรัก ผมสิให้พี่น้องเบิ่ง ให้พี่ใบพาไปเบิ่งต้นบักฮุ่ง นี่แหละ ปลูกงามบ่งามให้เบิ่งบักฮุ่งต้นนี่ พี่น้องครับ เนี่ย นี่แหละองค์ความรู้แบบชาวบ้าน ชาวบ้านครับพี่น้องครับ เบิ่งเด้อ พี่ใบครับ บักฮุ่งต้นนี่เป็นสายพันธุ์ใดครับพี่ใบครับ สมาโพด สมาโพด สายพันธุ์เพลือกะมีฮู้จัก ครับ แต่ว่าข้อยไปเห็นตามหมู่บ้านคนหรือกินแล้วมันเกิด ข้อยกะขอถอนเพิ่นมาแน่ โอ้ กะ ครับ ก็มาปุมาเหน็บไปเรื่อยๆ โอ้ จ้ะ ไปขอเพิ่นมา จ้า โอ้ เบิ่งเด่น เห็นแล้วก็ขอเพิ่นมาจ้า ตาสอนเนาะพี่ใบเนาะ หน่วยใหญ่ ดกแล้วก็ต้นเตี้ย เก็บง่าย ต้นนั้นก็เป็นแต่ต่ำๆ หั่นล่ะ มันเพิ่นสูงขึ้นไปแล้ว โอ้ จ้า คือกันเลย จ้า นะครับพี่ใบ ระหว่างนี้เป็นช่วงหน้าแล้งเนาะพี่ใบเนาะ จ้า อยู่ในแปลงที่กำลังเห็นอยู่ อันนี้หมดรุ่นแล้วอันนี้ หมดรุ่นแล้ว มีหยังแน่ จ้า ก่อนหน้านั้นมันมีหยังแน่ครับพี่ใบ ก่อนหน้านั้นน่ะ มีบวบหอม ครับ บวบยาว แล้วก็หมากมะน้อย ครับ แล้วก็หมากแตง แล้วก็หมากแปบ หมากถั่วพู ครับ แล้วก็หมากอัน มะเขือ มะเขือ จ้า เฮาก็เฮ็ดค้างไว้แบบง่ายๆ จ้า หาไม้ไผ่ตามท่งไฮ่ จ้า ท่งนาเฮานี่แหละมาเฮ็ดเป็นค้างไว้ แล้วก็เอาเชือกเอาหยังถักเป็น จ้า ตาข่ายเนาะ จ้า ให้มันย่างเอา ตาข่ายก็ไม่ได้ซื้อดอก ตาข่ายก็ตาข่ายที่เชือกที่อันผู้ฟางงัวน่ะจ้า โอ้ จ้า ใช้วิธีการแบบง่ายๆ จ้า นะครับ ถักสานเอาจ้า โอ้ ครับพี่ใบครับ เดินทางมาถึงน่าสิประมาณท้ายคลิปแล้วแหละ ฝากพี่ตอนน้องเฮาแน่ หลักคิดหรือวิธีการไอเดียที่พี่ใบทำเนี่ย เอา ฝากถึงคนที่อยากสิเฮ็ดคือจั่งเฮานี่ จ้า เอาในรูปแบบของเฮาแหละพี่ใบ เอา จะฝากไปว่าที่เพื่อที่กำลังคิด หรือว่ามีได้ทุนเฮ็ดคือพี่ใบกะ เออ เฮ็ดคือพี่ใบเนี่ยเริ่มต้นกะ หลักๆ เลยก็คือใจเฮานี่ละ ใจเฮารักนะ มันเฮ็ดแนวเลิกก็ไปได้ จ้า แต่ที่นี่ช่องทางการติดต่อสื่อสารนะครับพี่ใบครับ มีเฟซ มีไลน์อิหยังบ่ เทื่อพี่เทื่อน้องเขาอยากมาเบิ่งสวนเฮานี่ จ้า มีอยู่จ้า ครับ เอาบอกผ่านช่องนี้เลยครับ ชื่อเฟซกะ ใบบุญรุ่งเรืองค่ะ ใบบุญรุ่งเรืองนะครับ ค่ะ พี่น้องครับ ครับ เบอร์โทรศัพท์มีบ่ครับ เบอร์โทรศัพท์ก็มีอยู่จ้า ครับ เดี๋ยวผม ครับ ผมบอกเลยนะครับ 0624726934 ครับ พี่น้องครับ เดี๋ยวผู้ใดฟังบ่ทันเด้อพี่น้องครับ เดี๋ยวดาบวัดสิไปใส่ไว้คำใต้คลิปนี้พี่น้องครับ ช่องทางการติดต่อสื่อสาร อยากมาศึกษาแลกเปลี่ยนประสบการณ์หาความรู้กับพี่ใบเด้อพี่น้องเด้อ สวนงามๆ 10 กว่าไร่ครับพี่น้อง ก็เจาะจั่งซี้แหละ หม่องอยู่หม่องอาศัยก็เป็นตาอยู่ตาอยู่พี่น้องครับ ปวกสิกินจักหน่อยก็บ่เป็นหยังดอก จ้า อันนั้นเป็นเรื่องของที่พักอาศัย บ่เป็นหยัง แต่ว่าสิ่งที่ได้จากสวนนี้แปลงนี้ที่ผมได้เดินทางมาถ่ายทำครับ คลิปวันนี้พี่น้องครับ ความสุขพี่น้องครับ ขอบคุณพี่ใบมาก สวัสดีครับผม สวัสดีค่ะ คือคักแต่ว่า านานและเหน็บหนาว ดวงดาวแสนไกล ใจไม่ว่างเปล่า ว่ายเวียนวุ่นวายวกวน แต่ยังมีแสงธรรม ส่องนำทางที่มืดมน ท่ามกลางทะเลสังคมที่โหดร้าย มีใจกล้าพอ กล้ายอมท้าทายทางใหม่ เลือกทางที่เดินก้าวไป